안녕하세요 여러분! 안녕하세요 여러분! 이건 소스입니다 소스는 매콤하고 맛있어요 소스는 매콤하고 매콤하고 매콤해요 소스는 매콤해요 마늘에 잘 어울려요 맛있어요 치즈소스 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 매콤하고 맛있어요 매콤하고 쫄깃쫄깃해요 매콤하고 달콤하고 맛있게 먹는 것 같아요 양념은 피곤하고 매콤한 식감이 좋아요 너무 좋네요 피곤한 맛 너무 맛있어요 치즈가 북먹는 중 치즈가 아주 맛있어요 치즈가 진짜 맛있어요 치즈와 치즈가 더 맛있네요 치즈가 더 맛있게 잘어울려요 달콤하고 달콤하고 달콤해요 달콤하고 달콤해요 새콤달콤 아이스크림 바삭바삭 바삭바삭 오징어 오징어 매콤하고 맛있어요 쫄깃쫄깃 쫄깃쫄깃 얇게 먹어요 치즈가 너무 좋아요 치즈가 너무 잘어울렸어요 치즈가 너무 달아요 치즈가 아주 좋아요 치즈가 더 맵네요 매콤한 치즈 컬러 달콤한 치즈 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 정말 맛있어요 바삭바삭 마늘 오징어 매콤해요 고소하고 달콤하고 달콤하고 맛있어요 달콤하고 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 달콤해요 마늘 청양고추 치킨 초콜릿 초콜릿 쫄깃쫄깃 마늘은 너무 좋아요 치즈는 엄청 바삭해요 달콤하고 맛있어요 아삭아삭 제가 좋아하는 치킨이 아주 좋아요 치킨을 꼭 먹어볼게요 치킨에 더 맛있을때는 치킨이 잘어울려요 치킨에 면을 왜 넣을 수 있어요 달콤달콤하고 달콤하고 맛있어요 달콤한 맛 너무 맛있어요 이건 새콤달콤하고 맛있어요 매콤달콤해요 얇은 양념이 쫄깃쫄깃해요 고소한 모양이에요 잘 어울리네요 젤리 매콤해요 매콤하고 맛있어요 초콜릿 초콜릿 바삭바삭 바삭바삭 고기 계란 바삭바삭 도저히 먹으면 더 맛있어 고기가 더 맛있어요 다 먹으면 더 맛있음 아주 맛있어요 새콤달콤해요 새콤달콤달콤 치킨은 정말 맛있어요 치킨은 바삭하고 달콤한 맛이에요 치킨은 바삭하고 맛있어요 치킨은 바삭하고 맛있어요 치킨은 바삭하고 맛있었어요 매콤ます 매콤하고 달콤하고 달콤하고 맛있어요 설탕 거짓말은 달콤해요 코코넛 달콤하고 맛있어요 달콤하고 맛있게 드세요 치즈가 너무 좋아요 치즈가 너무 좋아요 달걀은 달걀에 달걀에 넣었어요 달걀에 넣는 맛 달걀에 넣어서 달걀에 넣는 맛 까지 너무 맛있어요 정말 맛있어요 매콤하고 맛있어요 아삭하네요 계란 계란 초콜릿 초콜릿 바삭바삭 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 쫄깃쫄깃 쫄깃쫄깃 고소해요 참기름 짭짤 쫄깃쫄깃 정말 맛있어요 너무 맛있어요 원래 오늘의 새콤달콤한 맛은 너무 맛있어요 오늘은 새콤달콤한 맛을 즐기고 너무 맛있어요 너무 맛있어요 너무 맛있어요 저는 이 치킨을 먹으면 더 맛있어요 치킨이 너무 맛있어요 치킨이 너무 맛있어요 달콤해요 고소해요 고소해요 아주 매운 고소해요 맛은 달콤해요 오븐에 넣어서za 쫄깃쫄깃 달콤한 맛 쫄깃쫄깃 새우 너무 맛있어요 너무 맛있어요 너무 맛있어요 이건 소스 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 다음 영상에서 만나요! 여러분, 이 영상은 정말 맛있었어요! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!